전투기 엔진에서 나오는 후류는 꽤나 강력한데요. 여러분들이라면 이 후류를 버텨낼 수 있으신가요? 마치 엄청난 토네이도가 휘몰아친 현장 같네요. 저공 BH 엄청난 폭풍을 만들며 지나간 다리는 초토화가 돼버립니다. 전투기는 이륙 시 시속 200km의 어마무시한 후류를 발생시키며 사람 하나쯤은 가볍게 날려버립니다. 이때 엔진에서는 약 1300도의 뜨거운 열이 방출되는데 항공모함의 손상이나 승무원 및 다른 기체의 보호를 위해 특수 재질로 제작한 금속 패널인 제트 블라스트 디플렉터를 설치하게 되는데요. 이는 후류의 흐름을 위로 이동시켜 피해를 최소화한다고 합니다.